안녕하세요. 오퍼레이터 JUS 채널 주옥성입니다. 오늘 리뷰해드릴 어태치먼트는 굴삭기용 유압 제초기입니다. 이 제품은 이전 제초 작업 영상에서 보셨던 제가 사용 중인 모델인데요. 고속으로 회전하는 회전축에 제초날을 이용해 제초와 분쇄가 한꺼번에 가능한 로터리식 제초기입니다. 제초기를 간단하게 설명해드리면 베이스가 되는 프레임에 회전축과 유압 모터가 두 개의 벨트와 풀리로 연결되어 구동되는 방식이고요. 제초날을 보여드리면 이렇게 두 개의 제초날이 Y형으로 한조가 되어 볼트와 너트로 고정되어 회전하는 방식입니다. 제초폭이 1m 50인 1600 모델에는 총 36개의 단조 제초날이 사용됩니다. 옵션으로는 바닥면에 제초날이 닿아 돌과 흙이 튀는 것을 방지하기 위한 안전 커버가 있고 회전 동작이 가능한 회전기어 옵션이 있습니다. 제조업체인 중부 특수건설기에서는 미니급부터 중형급 굴삭기까지 사용할 수 있는 제초기를 순수 국내 기술로 제작 중입니다. 이어서 다음 영상은 테스트를 거쳐 출고까지의 영상을 담았습니다.